안녕하세요. 장사유업 장작토끼입니다. 오늘은 그 장작 공장용 기계 모델 SSL-J 90-600H 제품에 그 십자 전용날을 장착을 해가지고 캠핑용 장작을 패는 걸 영상을 한번 찍을 건데, 지금 절단목 10개를 과연 한 몇 분 안에 다 작업이 가능할지에 대한 거를 갖다가 오늘 한번 영상을 찍어 볼까 합니다. 자, 일단은 제가 절단목을 보시면은 지금 참나무고요. 지금 생나무이긴 한데 한번 저울에 한번 달아 보겠습니다. 요게 지금 지름이 19cm 190mm 나오고요. 그리고 또 요거는 250mm 25cm 나오네요. 무게가 8.5kg 나오고요. 그리고 (25cm)짜리가 지금 14.5kg 나오고 있습니다. 그러면은 지금 이게 제일 작은 게 지금 19cm고 제일 큰 게 25cm짜리예요. 그래서 요거를 그냥 랜덤으로 해가지고 섞어가지고 요런 식으로 해서 10토막을 절단목을 이제 제가 캠핑용 장작을 캠핑용 십자 전용 광풍날로 한번 작업을 한번 해보겠습니다. 자, 지금 한 이 절단목 10개를 여기 보시면은 요게 공장용 캠핑용 전용 십자날 저희가 새로 이제 올해 상반기에 개발한 제품인데, 여기 보시면은 비드가 두껍게 들어갈질 않아요, 용접 부위가. 그리고 이 도끼날 두께는 9mm입니다. 9mm. 지금까지 만든 제품 중에서는 두께가 가장 얇은 날이에요. 왜냐하면 날을 얇게 만들고 비드가 두껍게 들어가지 않아야, 이따 보시면 알겠지만 장작이 다 뻐개는 그 과정에 있어서 많이 벌어지질 않아요. 그래서 일부러 장작이 많이 벌어지지 않게 하기 위해서 날을 이렇게 따로 별도로 제작한 거고요. 지금 이렇게 보시다시피 10개의 그 절단목을 몇 분 안에 뽀갤 수 있는지를 저희가 이제 한번 테스트도 해볼 겸 영상물을 한번 올려봐 드리려고 지금 촬영을 하고 있습니다. 지금 전반적으로 지름이 지금 얘 같은 경우 23cm, 그리고 19cm, 20cm, 20cm, 얘도 19cm. 그리고 이쪽에도 또 지금 3개의 절단목이 있는데요. 22cm, 20cm, 20cm. 그러면은 지금 평균 2cm, 21에서 22cm 정도 잡으면 절단목 하나 무게가 평균적으로 제가 봤을 때는 한 11kg 정도 보면 될 것 같아요. 그러면은 10개니까 110kg입니다, 이게. 10개를 다 뽀갰을 때 총 장작 무게는 110kg인데, 이게 현재 생나무이기 때문에 여기서 수분을 35% 정도는 빼야 캠핑용 장작가 출고가 가능하거든요. 그러면은 110kg에서 35kg에서 많게는 40kg를 빼야 돼요. 그러면은 35kg를 뺀다 치면은 85kg가 나오네요. 85kg. 근데 만약에 뭐 40%까지 빼서 40kg를 뺀다 그러면은 그래도 70kg 나와요. 70kg 나오면은 마른 장작 70kg이기 때문에 10kg짜리 양파망 캠핑용 자루에 7자루가 나올 분량입니다, 이게. 자, 그러면은 캠핑용 장작 7자루가 나올 수 있는 분량을 절단목을 10개를 제가 이제 캠핑용으로 이제 가공을 할 건데요. 그 시간이 얼마나 걸리는지를 한번 체크해 보고, 제가 이거를 뜯는 거는 옆에서 다른 분이 할 거고, 일단은 장작을 패는 것 자체만 몇 분 정도 걸리는지 제가 이제 그거를 실험하겠습니다. 자, 그러면 여기서 제가 시간을 한번 재보겠습니다. 여기 보면은 타이머에 시간을 이제 잠시만 이제 기계를 켜놓고, 자, 이제 시간을 오늘 해보겠습니다. 자, 시작!
보시다시피 장작이 많이 안 벌어지고 공유가 없는 경우에는 많이 벌어지지 않거든요. 예, 지금 4분 3초가 나왔는데 실질적으로는 지금 카메라를 비추지 않아 가지고 장작 다 뽀개고 나서 일부러 타이머를 안 눌렀습니다. 4분이 좀 안 나오네요. 4분이 좀 안 걸렸어요. 지금 4분 03초가 걸렸는데 지금 더 빨리 하려고 마음 먹었으면은 한 3분 40초 정도? 예, 3분 40초 정도 나올 수 있을 것 같네요. 지금 절단목 10개를 제가 뻐겠는데 일단은 4분 나왔어요. 4분. 예. 4분이면은 지금 초 단위로 따지면은 60초, 4, 6, 24, 240초, 240초니까는 절단목 하나 절단하는데 24초 걸린 거네. 24초. 지금 지름이 평균적으로 21에서 22cm의 굵기의 절단목을 캠핑용으로 일단 뽀개기만 하는 그 시간이 개당 24초 걸렸습니다. 24초. 근데 지금 이렇게 보시면은 여기 아까 한 20cm 정도 나왔던 건데 지금 똥가리를 제가 이거는 지금 안 내려온 이유가 똥가리 수를 한번 쉬어보려고 그래요. 여기 지금 도끼날이 4번 내려온 거거든요. 4번 내려온 건데 지금 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23토막이 나왔네요. 23토막. 도끼날이 지금 총 4회, 절단목 1개에 4회 왕복했을 때 지금 23토막이 나왔습니다. 23토막. 그리고 지금 이게 10개를 그 장작을 폈을 때 이제 건조까지 수분 함수량을 15% 기준으로 잡았을 때 10kg 양파망 7자로 분량입니다. 7자로 분량. 7자로 분량을 광포 캠핑용 전용 십자날로 장작을 폈을 때 절단목 10개를 총 팬 시간이 240초고요. 개당 24초씩 걸린 격으로 지금 나왔습니다. 자, 이렇게 해서 지금 저희가 올해 지금 새로 개발한 공장용 광포 캠핑용 전용 십자날을 성능이 어떨지 여러분들이 좀 더 궁금해 하실 것 같아서 10개의 절단목을 장작을 패면서 보여드려 봤습니다. 자, 그러면 다음 시간에는 또 각 다른 그 도끼날들의 그 자기만의 그 기계 특성에 맞는 그 사용에 관련된 것들을 또 영상물을 저희가 한번 올려보도록 하겠습니다. 자, 이상 장사협 장작도끼였습니다. 감사합니다.